강아지가 더위 먹으면 이렇게 해봐. 물 많이 주기, 항상 시원한 물 충분히 주고 얼음 넣어주면 더 좋아. 시원한 곳에 두기, 그늘진 곳이나 실내에 두고 선풍기나 에어컨 틀어주면 좋아. 운동 시간 조절하기, 너무 더울 때는 운동 피하고 아침 일찍이나 저녁 늦게 산책시켜. 냉각 제품 사용하기, 냉각 매트나 조끼 같은 거 있어. 그거 써봐. 시원한 바닥 제공하기, 타일 바닥 같은 데 두거나 작은 풀장 만들어줘도 좋아. 젖은 수건 사용하기, 젖은 수건으로 몸 닦아주거나 누울 수 있게 해줘. 털 관리하기, 털 깔끔하게 정리해주는데 너무 짧게는 자르지 마. 차 안에 두지 않기, 주차된 차 안은 진짜 위험하니까 절대 두지 마. 과열 증상 체크하기, 헐떡거림, 침 흘림, 무기력, 구토 같은 증상 보이면 바로 조치해. 얼린 간식 주기, 얼린 과일이나 특별 간식 줘서 시원하게 해줘.